一、阿伯。二、阿叔。三、阿姨。四、阿舅。五、阿姑、阿姑。六、伯公。七、伯婆。伯婆還戴在老屋，房頭內，子侄輩不時會轉去尋佢尞。八、伯姆。九、叔公。10、叔婆。11、叔姆。12、老公。13、餔娘。若餔娘係哪位个人？14、孫，孫。阿雲伯个孫正讀小學一年，佢逐日都企學校門口等佢放轉。15、握手。兩隊選手比賽前會先握手。16、拜託。拜託你同這杯拿轉去放好無？17、表現。大家表現到當好。18、保護。保護細人个安全。19、參加。參加會議。20、切，切鼓。吾金器分切偷淨淨咧。21、打嘴鼓。恁多人在樹下打嘴鼓。